잘 지내셨어요? 잘 지냈어요. 오랜만에 또 뵙네. 날씨 너무 그러니까, 덥죠? 너무 더워. 비가 왔다가, 뭐, 날이 더웠다가 정신이 하나도 없어. 그죠. 비 엄청 많이 왔어요, 여기도. 엄청 많이, 여기도 많이 왔다고 하더라고요. 많이 왔어. 요즘은 좀 경기는 좀 어때요? 좀? 아휴, 힘들어. 요즘 경기 안 좋아. 그죠? 경기 너무 안 좋아. 맞아. 지금 근데 경기도 요즘 안 좋던데 그래서 그런지 옛날에 저희 막 그 뉴스 얘기 하잖아요. 요즘도 뉴스 좀 보세요? 뉴스 뭐, 보기는 뭐, 좀씩 보지 뭐. 요즘 그 이재명 대통령 있잖아요. 대통령 되는 지금 엄청 시끄럽더라고요. 최근 들어서 더 그렇던데. 그래. 네. 우리는 무슨- 밖에를 안 나가니까 그죠. 몰라. 그죠. 우리 뭐 산에만 가고 집에만 있으니까. 그죠. 그래서 다른 이재명 대통령이 요즘 말이 엄청 많길래 그래. 그래가지고 저도 개인적으로 좀 너무 이상하게 돌아가고 있는 것 같아서 그래서 선생님한테 약간 개인적으로 야 이재명 좀 앞으로 어떻게 될 것 같은지 그런 거 좀 살짝 여쭤볼까 했거든. 사람으로. 아이고, 그래. 지금 재미로 한 번만 봐주실 촬영 전에 음, 잠깐만 봐주실 수 있으세요? 아이고, 그래서 뭐, 누구한테 복비 받아야 돼? 제가 드릴게요. 제가 딱 이재명이 보니까 개묘생이더라고요. 개면생이야? 63년생. 아이고, 참. 또 남의 거를 또, 뭐 또. 근데 이제 사주를 봤을 때 좀 이 성격이나 좀 사람 자체는 좀 어떤 사람인 것 같으세요? 이 양반이 이제, 이재명 씨는 머리가 비상하지. 그리고 뭐, 우리 둘이 얘기지만은, 이 사주 기운도 그렇고 성격 자체도 좀 이제 얍삽하다 그래야 되나? 그좀뭐 얍삽하다 그래야 되나? 순간순간 우리가 왜 토끼가 깨 잘 부린다 하잖아. 네네네. 딱 그 시기야 보면. 딱 이렇게 깨 잘 부려서 그때 순간순간 모면 잘하고 임시응명도 강하고 깨가 많은 양반이지 이 양반이. 네네네. 그리고 내가 봤을 때는 이런 의리나 이런 게 그다지도 그렇게 저가지는 않을 거야. 내가 필요할 때는 어느 누구든 내가 움켜졌다가 내가 필요치 않으면 언제든지 그냥 저 물에 쓸려 내려가고 그냥 탁 던져버릴 수 있는 그런 성격을 가졌다고 봐. 내가 봤을 때는. 진짜요? 알겠습니다. 그러면 사람 자체가 되게 좀 영악한 그런 그렇지, 느낌이 그렇지. 있는 건가요? 그렇지. 그게 물론 큰 사람이 되려면, 뭐, 이득과 실을 잘 계산해서, 그렇게 살아왔으니까 지금 대통령 자리까지 갔겠지, 그지? 요즘 세상에 사실 그렇잖아. 의리만 가지고 산다 해가지고, 제대로 살고, 옛날하고 틀리잖아, 그지? 그러기 때문에, 그런 머리를 가졌으니까 또 지금 현재 그 자리까지 완전 기회 포착을 얼마나 잘했어. 순간의 포착을 그 기회를 놓치지 않으려고 용을 써가지고 지금 현재 그리고 대통령이 된 거잖아 어쨌든 지금. 네네네. 그러면 이재명 최근에도 보면은 이제 제일 많이 얘기 나오고 있는 게 구설이나 막 관제 이런 게 얘기 많이 나오는데 어제 기사인가 보니까 걸려있던 형사재판을 다 중단시켰더라고요. 그러기지. 어, 이제 대통령이 됐으니 다 중단시켰겠지. 근데 대선 할 때 대통령이 돼도 잘못한 게 있으면 처벌을 받아야 된다. 이런 식으로 윤석열을 전 대통령 공격을 했잖아요. 그렇지. 근데 이제 와서 갑자기 중단시키는. 그러니까 그게 이제 본인이 그 자리에 앉으니까 이제 딱 앉으니까는 네. 그러니까 당연히 중단하겠지. 당연히. 근데 그게 참 우리나라는 참 불행한 거 참 창피한 나라지만 대통령만 됐다 하면 나중에 결론은 다 감옥에 한 번씩은 다 들어가잖아. 참 이 기맥힌 이런 일이 어딨냐고 우리나라 이런 진짜 국제적 망신이지. 근데 그게 정권이 바뀌면 또 그대로 유지가 되겠냐고. 정권이 바뀌면 또 뒤집어지는 거지. 네네네. 그게 그냥 순간 눈 가리고 아웅해서 될 게 아니라 뭔가가 체계적인 정리정돈을 잘 해야지. 지금 당장만 대통령 할 동안만 정지시켜 놓으면 그러면 되나? 그 다음에는 어떻게 할 건데?
우리나라 국제적 망신이요. 이런 뭐 대통령만 됐다 하면 다 이런 뭐 그다음에 가는 순서 절차가 저는 뭐 교도소는 한 번씩 다 가니 이 진짜 국제적 망신이지. 이런 망신이 어딨냐고. 아, 어. 그러면은 어떻게 보면은 선생님 보실 때는 지금 재판이 막 어쨌든 간에 결과가 딱 나오진 않았잖아요. 그치. 재판 결과가. 그러면 그게 어느 정도 좀 잘못을 그래도 저질렀던 걸로 보세요. 그러니까 유죄가 나올 만한 이 잘못을 한 걸까요, 이재명? 그러니까 멈추지. 멈춰 스톱을 시키지. 아. 만약에 떳떳했으면 무죄가 될 것 같으면 뭐하러 스톱을 시키겠어. 떳떳하게 그래 파헤치려면 파헤쳐라 하고서는 떳떳하게 나오겠지. 근데 떳떳하지 못하니까 다 스톱을 시키는 거지. 그럼 어떻게 보면은 진짜 잘못하면은 자기도 이제 내려오거나 그럼, 감옥 갈까봐 이게 멈추. 그러니까 멈추는 거지. 그게 구른 게 없으면 어디 뭐 숨길 게 뭐 있겠어, 그지? 다 그냥 뭐 해라, 뭐 대통령이라 해도 뭐 그래도 다 해라. 뭐 나는 죄가 없으니 지은 죄가 없다고 떳떳하게 해겠지. 스톱 시킬 때는 다 이유가 있으니까 스톱 시키겠지. 그런 것도 있잖아요, 선생님. 그 최근에 이번에 부정선거 논란이 계속 있었는데 그 미국 아예 CIA에서 대놓고 공표를 거의 했더라고요. 기사 보니까. 그래? 나 못 봤네. 네네, 그냥 부정선거 뭐 거의 확실하다 이런 식으로 나왔는데 이런 그럼 어떻게 보면 이 관제 막 구설 논란이 끊이지가 않잖아요. 그치. 이게 왜 그런 거예요? 이재명 씨한테만 왜 이렇게 끊이지가 않는 거죠? 그러니까 그동안에 의혹이 많았으니까, 그러니까 이제 그 의혹이 이제 진실이냐, 거짓이냐, 이제 그거잖아, 그지? 그동안에 의혹이 많았었잖아, 그지? 네네. 근데 그게 이제 진실이냐, 거짓이냐, 이제 그게 저건데, 그거는 뭐, 아는 사람들은 뭐 짐작으로도 알 거고, 그지? 오죽하면 미국에서 뭐 그런 얘기가 나오겠어, 그지? 그죠. 그러니까. 그러면 그리고 이거 네네. 보면 참 윤석열이 그 양반이 진짜 무슨 머리에 지식이나 뭐가 아무것도 없는 사람도 아니고 진짜 그거 계엄령이란 게 참 기가 막힌 일이잖아. 근데 뭔가가 있지 않으면 또 그렇게까지 했을까? 그 세 살 먹은 애도 아니고 결과적인 부분을 봤을 때 근데 그 부정선거 그거를 파헤치기 위해서 그렇게까지 가감하게 위험하게 근데 어떤 뭔가가 정말 의심적인 게 없으면 그렇게까지 했을까? 그런 생각이 들지. 그런 생각이 들지. 안 그러면 머리 총 맞지 않는다면 그 계엄령이 웬 말이냐고. 근데 그렇게까지 할 저거냐고. 근데 뭔가가 확실한 그게 있으니까 그렇게 다 뒤집어 엎어볼라 했겠지. 그러면 어떻게 보면 아직 드러나지 않은 이재명 씨가 저질렀던 이런 잘못들이 분명히 뭔가 있어 보이는 거네. 그러니까 지금 이제 그러니까는 이제 여기저기서 이제 지금 뭐 울렁울렁 해낸 거지. 근데 이게 이제 울렁울렁 하다가 이제 어느 순간에 이제 폭발이 또 되는 거지. 그럼 앞으로는 좀 선생님이 이재명 대통령 아까 사주 드렸잖아요. 앞으로는 좀 어떻게 될 것 같으세요? 운기적으로 봤을 때. 근데 이제 지금 내가 봤을 때는 이제 이재명 씨가 이 대통령이 뭐 지금 대통령이잖아, 그지? 지금은 손톱 발톱을 내가 봤을 때 다 숨기고 있다고 봐. 저 양반이 보통 양반이 아니거든. 근데 지금은 성질이 나도 내가 참고, 화가 나도 참고, 내가 뭐 이렇게 확 하고 싶어도 참고, 또 왜 그러냐, 이게 또 정상적인 선거로 해가지고 정상적인 대통령이 된 게 아니잖아, 그지? 어쨌든 간에, 이제, 윤석열 그 양반이 그런 계엄령 때문에 이게 없던 선거가 생겨나고, 뭐 이게 뭐 이래 된 거잖아, 그지? 시국이 이제 사람을 만들어 놓은 거잖아, 어쨌든 간에. 그러니까, 그냥 정상적인 선거를 했을 때 그 자신감 떳떳함 그거는 조금 없다고 봐. 내가 봤을 때 나는 이렇게 텔레비 이렇게 한 번씩 이렇게 나오고 이렇게 뉴스 나오고 그러면은 그 양반 얼굴을 봤을 때 보면은 뭔가 자신감 떳떳함 이런 게 확실히 없어 보인다고 난 그렇게 느끼거든. 그러니까는 그만큼 내가 정상적인 진짜 뭐 제대로 된 선거에서 뭐 정상적으로 겨뤄서 내가 대통령이 된 것 같으면은
지금 더 뭔가가 확 손발톱이 드러날 건데 그게 아니기 때문에 손발톱을 다 숨긴다고 보이거든. 네네네. 근데 이제 그게 이제 어느 정도 가느냐, 어느 정도 가느냐. 지금은 이제 초창기이기 때문에 손발톱을 다 숙이겠다 어느 정도 시기가 이제 되면은 뭔가가 또 확 저거 하지 않을까 싶어. 터질 게 어떻게 보면 좀 뭔가 많이 남아있는. 그러니까. 그러니까. 그래서 이놈의 저기 뭐야 윤 대통령 있을 때는 온 나라가 불바다가 되더만은 내가 저기 뭐야 불을 갖다 물로 밀어내고 대통령이 돼서 또 물바다가 되는가 보다 내가 그랬어. 알겠습니다. 그러면은 국민들이 그것도 제일 궁금해하더라고요. 이재명 대통령이 과연 임기를 채울 수 있을까? 네, 앞으로 대통령 생활을 어떻게 마무리를 지을까? 이 양반은 깨가 많기 때문에 임기는 채우지. 아, 어떻게든 그럼 피해지. 이게 내가 치고 나가야 될지 빠져야 될지 이런 거를 정확하게 계산을 해. 그러기 때문에 적을 안 만들으려 그래. 적을 안 만들으려고 그래서 어떤 그 뭐 다른 당의 사람들도 골고루 자기가 이렇게 안고 갈락하고 이거 밀고 빠지길 잘한다니까. 이 사람이 머리가 워낙에 좋기 때문에 그러기 때문에 그래서 임기는 그래도 끌고 나간다고 봐. 어떤 수단과 방법을 안 가리고. 그래요. 알겠습니다. 그래가지고 요즘 말이 이게 하도 많이 나오길래 그러면 어쨌든 계속 앞으로 시끄럽겠네요. 이제. 시끄러운 시끄럽지. 그리고 사실 뭐 저기 뭐야 윤석열 그 양반이 지금은 뭐 전 대통령이지만은 그래도 그쪽 살아있는 사람들이 많이 있잖아. 그 사람들이 가만히 있을 하겠어. 뒤에서 또 뭔가를 갖다 또 파헤치고 뭔가를 또 뒤집으려고 또 저거 하지. 그러니 계속 뭐 시끄러울 수밖에 없지. 계속 시끄러울 수밖에 없어. 워낙 요즘 뉴스만 틀면은 다 이런 정치 얘기길래 저도 개인적으로 좀 궁금하더라고요. 난 정치 얘기하는 거 사실 별로 안 좋아하거든. 근데 그냥 우리 둘이니까 나 얘기하는 거야. 알겠습니다. 알겠습니다. 저 복비는 꼭 드릴게요. 아니야. 참 농담이지. 내가 무슨 복비야. 이제 그러면은 이제 식사하고 그러고 이제 촬영 한번 들어가 보시죠. 이제. 그래 보자고. 여기 있으면. 네.